నమస్తే, వెల్కమ్ టు అవర్ ఛానల్. అడ్డసరం దీన్నే వాస అంటారు. మరి దీని ఐడెంటిఫికేషన్ ఎలాగా? దీన్ని మనం ఇంట్లో పెంచుకోవాలంటే ఏ విధంగా పెంచుకోవచ్చు? ఇక అంతేకాకుండా ఇది తగ్గించే వ్యాధులేంటి? ఒకవేళ ఇది వ్యాధుల్ని తగ్గిస్తున్నట్లయితే దీన్ని ఏ విధంగా తీసుకోవాల్సి ఉంటుంది? ఇలాంటి వివరాలని అడిగి తెలుసుకుందాం. ఈ రోజు మనతో పాటు ఉన్నారు ప్రగతి రీసెర్చ్ ఎండి డాక్టర్ జీబీకే రావు గారు. నమస్కారం సార్. నమస్తే అమ్మ. వెల్కమ్ టు అవర్ ఛానల్ సార్. సార్, అడ్డసరం ఐడెంటిఫికేషన్ అంటే ఏంటి సార్? చూసారా, అడ్డసరం అంటే ఆకులు ఎలా ఉంటాయో ఇంత చాలా ఫుల్ సైజు పెరుగుతూ ఉంటాయి. ఇట్లోంచి మీకు చిన్న ఆకులు ఒక్కొక్కటి చూస్తే మీకు అడ్డసరం తెలిసిపోతుంది. దీనికి ఎక్కడ పడితే అక్కడ వస్తుంది. ఒక సాయిల్ ఇది ఏదో మంచి సాయిల్ ఉండాలని లేదు, ఎక్కడైనా పెట్టండి. మీరు ఇక్కడ కూడా మీరు పెద్ద ఒక అడవిలాగా ఉంటుంది. మా ఇంటి దగ్గర కూడా అంత ఇదిగా ఉంటాయి. ఇవి ఎందుకుని దీని యొక్క గాలి, దీని నుంచి వచ్చే వేపర్, ఇవన్నీ ఏమవుతుందంటే ఈ సమ్మర్కి వేడికి వేపరైజేషన్ వస్తుంది. ఆ వేపర్స్ మీకు అరోమా థెరపీ లాగా వస్తుంది అనమాట. ఈ అరోమా థెరపీ ఏదైతే తీసుకుంటున్నామో మీకు ఏమొస్తుంది, ఈ ఎక్కడైతే మీకు థ్రోటు, లంగ్స్ ఇన్ఫెక్షన్స్ ఇవన్నీ కూడా ఈ బ్రోంకోడైలేటర్స్ అంటారు, ఇవన్నీ కూడా మీకు శ్వాస చక్కగా వస్తుంది. మీరు దానికి ఆ శ్వాస ఇంకా దాన్ని మీకు యోగా, మెడిటేషను, ఇన్లోమ్ అంటాం కదా మనం, సూర్యనాడి, చంద్రనాడి, దీన్ని చేసిన దాంట్లో ఇది ఉందంటే మీరు 10 నిమిషాలు చేసేదానికి ఇది లేకపోతే 30 మినిట్స్ చేసిన దానికి, దీంతో ఉండి 10 నిమిషాలు చేసిన దానికి అంత తేడా ఉంటుంది. అంటే దీని నుంచి వచ్చే గాలే మన ఊపిరితిత్తుల్ని శుభ్రపరుస్తుంది. మీకు థ్రోట్ ఇన్ఫెక్షన్స్ని రానికుండా చేస్తుంది. ఇది కషాయంగా తీసుకోవచ్చు. మీరు ప్రతిదీ కూడా ఫస్ట్ మీరేంటంటే అరోమా వస్తే దట్ ఇట్ సెల్ఫ్ ఇస్ గ్రేట్. మీరు అందరికీ అంత 1-2తో మీకు అరోమా అంత తెలియదు కాబట్టి వర్ణంలాగా ఉందనుకోండి, మీకు అరోమా మీకు దాంతోనే మీకు సరిపోతుంది. మీరు ఇంకా కషాయాలు లేదా మందులు ఇవన్నీ ఏం చేయవసరం. ఫస్ట్ మీకు అన్నీ ఎక్కువ పెంచుకోలేరు కాబట్టి ఇటువంటిది కషాయంగా తీసుకోవాలి. కషాయంగా తీసుకుంటే మీకు అద్భుతంగా ఉంటుంది. రెండోది, మీకు బొగ్గుల మీద మనం సాంబ్రాణి వేస్తాం, గుగ్గిలం వేస్తాం. మీరు గుగ్గిలం వేసేటప్పుడు ఈ కాస్త పండినాక ఇవి కాస్త ఒక 2 రోజులు ఇలా పెట్టేస్తే అవి పండినట్టు ఉంటాయి అన్నమాట. చెట్లు కూడా పండినప్పుడు రాలిపోతూ ఉంటాయి. అవి తీసుకుని వాటి మీద బొగ్గుల మీద వేసి మీరు ఇంట్లో తిప్పారంటే మీకు ఇంకా వైరస్లని కానీ, మీకు ఈ టైప్ ఆఫ్ బ్యాడ్ బ్యాక్టీరియాని కానీ, మీకు మంచి సువాసనతో మీకు ఇన్హేల్ చేయడానికి. అందుకని మీరు దేవుడి దగ్గర ఎప్పుడు ధూపం పెట్టమంటారు. ధూపం అంటే మనం అగరబత్తి పెడుతున్నాం. అగరబత్తి ఏమొస్తుందో ఏంటో మనకు తెలియదు. దాంట్లో మీకు యాక్చువల్గా అగరబత్తిలో వాడాల్సినవి మన కౌ డంగ్ కూడా దాంట్లో కలిసి ఉండాలి. ఇట్లాంటి వనమూలికలు ఇది ఒకటి. అట్లాగే మీకు బ్రహ్మ ఆమ్లిక, అది కూడా దాని నుంచి అది కొంత దాంట్లో కలిస్తే మీకు ఆ వాసనకి ఎంత అద్భుతమైన మన హెల్త్. ఇవన్నీ సువాసనకి ఇట్ గోస్ టు ద ఐస్, ఇట్ గోస్ టు ద ఇయర్స్, ఇట్ గోస్ టు ద బ్రెయిన్, ఇట్ గోస్ టు ద థ్రోట్, ఇట్ గోస్ టు ద లంగ్స్. ఇది మీరు ఒకసారి ఏదైనా మంచి ఘాటైన వాసన చూడగానే కపాలానికి అంటిందంటారు. అవును సార్. అట్లాగే చెవుల నుంచి ఏదో వచ్చేస్తుంది, ఏదో వేడివేడిగా వచ్చేస్తుంది అంటారు. ముక్కుల నుంచి వచ్చేస్తుంది అంటారు. కళ్ళు మండిపోతున్నాయి అంటారు. ఇవన్నీ కూడా దేర్ ఆల్ ఎఫెక్ట్ ద బ్రెయిన్, ఇయర్, ఐస్, థ్రోట్, నోస్, ఇవన్నీ ఉంటాయి. ఇట్లాంటిది మీరు వన్ ఈజ్ వెరీ గుడ్ ఫర్ ఎనీ వైరసెస్ వచ్చినప్పుడు దీన్ని తప్పకుండా ఇంట్లో మీరు ధూపం వేసుకోవాలి. ఇది ధూపం వేసుకోవాలి. అట్లాగే కషాయం తీసుకోవాలి. దీని నుంచి మెడిసిన్స్ కూడా మనం ఈ కాంబినేషన్స్లో మనం మెడిసిన్స్ తయారు చేస్తాం. దీంట్లో ఎటువంటి వైరస్లు కూడా అటువంటి వాటిలో కాంబినేషన్స్ ఏంటి, వసా ఒకటి ఉంటుంది. రెండోది ఇదేంటి బ్రోంకోడైల్, మీకు ఆస్తమా ఇదే అనేది కాకుండా ఏదైనా మీకు అంటే ఆస్తమా పేషెంట్స్ కూడా దీన్ని వాడచ్చు అంటారా సార్? అట్లాగే మీకు దీంట్లో ఫీవర్కి సంబంధించిన ఫీవర్ అయ్యి వస్తుంది, తులసి ఇట్లాంటివి. అట్లాగే మీకు ఆక్సిజన్ డిప్లీట్ చేసే దాని నుంచి ఆక్సిజన్ని ఇంప్రూవ్ చేసే ఉంటాయి. అట్లాగే మీకు ఈ మింట్ తులసి, కర్పూర తులసి, ఇవి చాలా అద్భుతం. వైరస్లని ఇది యాంటీ బ్యాక్టీరియల్, యాంటీ మలేరియల్, అన్ని రకాల యాంటీ ఆక్సిడెంట్, అన్ని రకాలుగా ఇవన్నీ దే ఆర్ ది మోస్ట్ ఇంపార్టెంట్. అందువలన మీరు ఎక్కడైనా సరే
మీరు ఈ మొక్కలు ఇంటి దగ్గర ఎన్ని ఎక్కువ పెట్టుకుని ఎన్ని చేసుకోగలిగితే ఆ విధంగా మీకు అద్భుతం ఉంటుంది. దీన్నే వాసక అని కూడా దీన్ని అన్న వసాక దీని పేర్లు. ఇవి మనం అంటే ఇది మొండి మొక్కే అని చెప్పుకోవచ్చు అంటారా సార్? సింపుల్. మీరు అక్కడ చూడండి, మా దగ్గర ఫోటో మీరు చూసుకోండి. అవి ఊరికి అట్లా వేసేసాము, అవి పెరుగుతూ ఉంటుంది. అది 5 అడుగులు 6 అడుగులు హైట్కి వెళ్ళిపోతుంది, ఎంత గుబురుగా వస్తుంది. ఇది లాగా కూడా వాడుకోవచ్చు. మీరు ఏదన్నా ఒక ఫెన్సింగ్ పెట్టుకోవాలనుకోండి, ఇది బ్రహ్మాండంగా ఫెన్సింగ్ లాగా పనిచేస్తుంది. మీరు ఎక్కడైనా పార్టీషన్ చేసుకోవాలి, కనపడకూడదు, అటువంటి పార్టీషన్కి బెస్ట్ ప్లాంట్. పెరుగుతుంది. మీరు మళ్ళీ కటింగ్ చేసుకోవచ్చు, ఎప్పటికప్పుడు కటింగ్ చేసుకుని మనం చక్కగా దీంట్లో ఆ ధూపానికి వాడుకోవచ్చు. చాలా మంది ఊపిరి తీసుకోవడంలో కూడా ఇబ్బందులు ఎదుర్కొంటూ ఉంటారు కదా, సో అలాంటి వాళ్ళకి కూడా ఇది బాగా మెయిన్గా దానికి ఊపిరితిత్తులు బాగా పనిచేస్తాయి. అంటే మనం ఆక్సిజన్ బయట మనం చూడండి, ఎయిర్ ఉంది, ఎయిర్లో ఆక్సిజన్ ఉంది, కానీ ఎంత ఆక్సిజన్ మనకు కావాలో అంత ఆక్సిజన్ లోనికి వెళ్ళకపోతే అది ఊపిరితిత్తు నుంచి వెళ్తుంది. అది ఏ పార్ట్కి ఆ పార్ట్ అందజేయాలి. మనం చాలా పార్ట్స్ ఏంటి, సెల్స్ ఎన్ని ఉంటాయి, 9 lakh సెల్స్ ఉంటాయి బాడీలో. 9 lakh సెల్స్, 9 crores బ్యాక్టీరియాస్ ఉంటాయి బాడీలో. ఇవన్నీ ఆక్సిజన్ అందించి ఆక్సిజన్తోనే వాటికి ఛార్జింగ్. సెల్ అంటే ఏంటి, సెల్కి ఛార్జింగ్ ఉండాలి. ఛార్జింగ్ అంటే ఏంటి, ఆక్సిజన్ పంపించడానికి దోహదపడుతుందంటే లైఫ్ సేవర్ అనమాట. లైఫ్ సేవర్. మీకు అల్టిమేట్గా ప్రాణం పోయిందంటే ఏంటి, శ్వాస బయట ఎయిర్ ఉంది, ఆక్సిజన్ ఉంది, వెంటిలేటర్ ఉంది, డాక్టర్లు ఉన్నారు, ఇవన్నీ ఉన్నా కూడా నీకు ఇట్ వోంట్ యాక్సెప్ట్ ది లంగ్. ఇది యాక్సెప్ట్ చేయదు లోనికి. యాక్సెప్ట్ చేయనప్పుడు అదే వీడు శ్వాస ఆగిపోయింది అంటారు, అంతే కదా. అందుకే శ్వాసకి అంత అద్భుతమైన దాన్ని మనం ఉపయోగించుకునే వాటిలో ఒక్కో దానికి. ఈ శ్వాసకే కాకుండా నేను ఇందాక చెప్పినట్టుగా ఈ స్మెల్ ఇది ఇట్లాంటి దీనివల్ల మీకు ఇయర్స్ కానీ, మన నోస్ కానీ, కళ్ళు కానీ, బ్రెయిన్కి కానీ దీనికి కూడా అది ఎఫెక్ట్ మనకు వస్తుంది ఈ ధూపం వల్ల. థ్యాంక్ యూ సో మచ్ సార్. ఒక మంచి మెడిసినల్ ప్లాంట్ని పరిచయం చేశారు. అంటే చాలా మంది కూడా ఊపిరాడని సమస్యలు అనేవి చాలా ఉంటాయి. అంటే సరిగ్గా గాలి తీసుకోలేరు, ఆస్తమా సంబంధిత రోగులు కూడా చాలా మంది ఉంటారు కాబట్టి అలాంటి వాళ్ళకి మంచి మెడిసిన్ అనేది చెప్పుకోవాలి. సో దీని నుంచి చేసిన కషాయం కూడా ఉపయోగపడుతుందని చాలా మంచి ఇన్ఫర్మేషన్ అయితే అందించారు సార్. ధన్యవాదాలు. నమస్తే. సో చూసారు కదండి, అడ్డసరం. ఈ మొక్కను మనం ఇంట్లో ఏ విధంగా పెంచుకోవచ్చు, ఇది మనకు ఎటువంటి వ్యాధులు దరిచేరకుండా చూస్తుందో, ఇక ఎటువంటి వ్యాధులను తగ్గిస్తుందో, ఇక మరో టాపిక్ తో మళ్ళీ కలుద్దాం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇలాంటి ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం మా ఛానల్ ని తప్పక సబ్స్క్రైబ్ చేసుకోండి.